އައްސަލާމް ޢަލައިކުމް. ވާހަކަޔޯ، ވާހަކަޔޯ. މި ޕްރޮގްރާމަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގެ އަލީގަ ކުޑަކުދިންނަށް ގެނެސްދެވޭ ޝައުގުވެރި ވާހަކަ ސިލްސިލާއެއް. މި ސިލްސިލާ އަޅުގަނޑުމެން ގެނެސްދޭނީ ހުޅުމާލޭގެ ހިތްގައިމު މާހައުލުތަކުން. މިއީ އެޗްޑީސީއާ ޢިލްމް ޖަމިއްޔާ ގުޅިގެން ހިންގޭ ޕްރޮގްރާމެއް. ވާހަކަޔޯ، ވާހަކަޔޯ. މިއަދުގެ އެޕިސޯޑުގަ ކިޔާދޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިތުބާރު ކުރުމުގެ މާތްކަމާ ބެހޭ ގޮތުން. ކުރެވޭ އެންމެ ގަދަޔަކަށް ކަމަކަށްޓަކާ މަސައްކަތް ކުރުމަށް ފަހު، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަމެއް ހަވާލުކޮށް ﷲއަށް އިތުބާރު ކުރުމާ ބެހޭ ގޮތުން. މި ވާހަކައިގަ އަޅުގަނޑު ކިޔާދޭނީ ބަނީ އިސްރާއީލް ބާގާގެ މީހަކަށް ދިމާވި ހާދިސާއަކާ ބެހޭ ގޮތުން. މިއަދު ބޭބެ ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ ވަރަށް ޢިބްރަތްތެރި ވާހަކައެއް. މި ވާހަކަޔަށް ދިޔުމުގެ ކުރިން ބޭބެ ބޭނުން ތިކުދިންނަށް ސުވާލެއް ކޮށްލަން. A question. ބައެއްފަހަރަށް ތިކުދިން ބޭނުންވާ ބައެއް ކަންކަން މިހެން ނުވެގެން ބައެއްފަހަރަށް ދެރަވޭ ދޯ؟ މިސާލަކަށް ތިކުދިން ބޭނުން ވެދާނެ މި ގުރުއާނުން ސޫރަތެއް ދަސްކޮށްލަން. އެކަމަކުވެސް ބައެއްފަހަރަށް ދަސްނުވެ އުނދަގޫވޭ ދޯ؟ ބައެއްފަހަރަށް ދަހެއް ނުވޭ. ބޭބެ ތިކުދިންނަށް މި ކިޔާދޭ ވާހަކައިން ތިކުދިންނަށް ބޭބެ ހީވަނީ މިޔަށް ކޮންމެސް ކަހަލަ ޖަވާބެއް ލިބިދާނެ ކަންނޭނގެ. ފަށާނަން އިނގޭ. އެއްފަހަރެއްގަ މޫސާގެފާނު، ތިކުދިން އެނގޭ ދޯ މޫސާގެފާނު؟ މޫސާ ޢަލައިހިއްސަލާމްގެ ދުވަސްވަރު އެކަލޭގެފާނުގެ ގައުމުގެ މީހެއްގެ ވާހަކަ މިއުޅެނީ ކިޔާދޭން. މޫސާގެފާނުގެ ގައުމުގެ މީހަކު ބޭނުންވީ 1000 ދީނާރު، 1000 gold coins، 1000 ދީނާރު ބޭނުންވި. އެކަމަކު 1000 ދީނާރު ހޯދާނެ އެއްވެސް ގޮތެއް ނެތް. ދެން އެމީހާ މިހުރީ އެހެން ރަށެއްގަ. ދެން އޭނަ މީހެއް ކައިރީގަ މި ބުނަނީ، އަހަންނަށް ދީބަލާށޭ 1000 ދީނާރު ލޯނެއް ގޮތަށް. މިހާރު ދީބަލާށޭ 1000 ދީނާރު. އޭރަށް ފަހުން މިވެނި މިވެނި ދުވަހަކުން އަހަރެން 1000 ދީނާރު ފަހުން އަނެއްކާ ދޭނަމޭ. މިސާލަކަށް ތިކުދިން ވެސް ނަގާފާނެ، މިސާލަކަށް ކުއްޖެއް އަތުން ޕެންސިލްއެއް ދޯ؟ ދެން ބުނާނެ ފަހުން ޕެންސިލް ދޭނަމޭ. ހަމަ އެގޮތަށް އޭނަ ވެސް މި ނަގަނީ 1000 ދީނާރު، ފަހުން އެ 1000 ދީނާރު ދޭނަމޭ މި ބުނީ. ދެން 1000 ދީނާރު އެއީ ވަރަށް ބައިވަރު. 1000 gold coins އެއީ ވަރަށް ވަރަށް ބައިވަރު ދޯ؟ އެހެންވީމަ، އެހެން އޭނަ މި އަހަނީ، ކާކު ހެއްޔޭ އެހެންވީމަ މިކަމަށް މި ހެކިވާނެ؟ ކާކު ހެއްޔޭ، ކާކަށް ހެއްޔޭ އެހެމަ އިނގޭނީ އަހަރެން މި 1000 ދީނާރު އޭނަޔަށް ދިންކަން ދޯ؟ އެއީ ފަހުން މިސާލަކަށް މައްސަލައެއް ދިމާވިޔަސް ފަހުން އެއްކަލަ އޭނަ އަހަންނަކަށް، އަހަންނެއް ނުނަގަމޭ 1000 ދީނާރު. އެހެނެއް ނުބުނެވޭނެއްނު. މި އެހެން މީހަކަށް ވެސް އެކަންތައް އިނގިފަ އޮތިއްޔާމު. އިނގިއްޖެތަ ތިކުދިންނަށް؟ އެގޮތަށް އޭނަ މި އަހަނީ ކޮބާހޭ ހެކިވެރިޔަކީ؟ ކާކަށް އެހެމަ މި، ކާކަށްހޭ އެހެމަ މި އިނގޭނީ؟ ދެން އޭނާ ކީކޭ މި ބުނަނީ؟ ނެތް އެއްވެސް ހެކިވެރިޔަކު، ނެތް އެއްވެސް މިކަން އަނެއް ދައްކާނެ އެހެން މީހަކު ނެތް. އޭނަ މި ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިގެން ވެޔޭ، ހަމައެކަނި ﷲ ފުދިގެން ވެޔޭ ހެކިވެރިޔަކަށް. ދެން އޭނަ މި ބުނަނީ އެ ލޯނު ދޭ މީހާ، އެ 1000 ދީނާރު ދޭ މީހާ މި ބުނަނީ، އޯކޭ، މައްސަލައެއް ނެތޭ. ދެން އޭނަ މި ބުނަނީ، ކާކު ހެއްޔޭ ތި 1000 ދީނާރު އަހަންނަށް މި ނުދެވިއްޖިއްޔާމު، އެ ގެރެންޓީ ދޭނެ މީހަކު އެބަ ހުރި ހެއްޔޭ؟ އެ 1000 ދީނާރު އެހެން މީހަކު މިސާލަކަށް އަހަންނަށް އެ ބަދަލެއްގެ ގޮތުން އެހެން މީހަކު އެ ދޭނެ މީހަކު އެބަ ހުރި ހެއްޔޭ؟ އޭނަޔަށް އެ ނުދެވިއްޖިއްޔާމު، 1000 ދީނާރު އޭނަޔަށް ނުދެވިއްޖިއްޔާމު، އެހެން މީހަކު އެބަ ހުރި ހެއްޔޭ އެ 1000 ދީނާރު ދެވޭނެ މީހެއް؟ އިނގިއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ދެން އޭނަ ބުނަނީ ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިގެންވެޔޭ އެކަމަށްވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ 1000 ދީނާރު ދޭނެ ކަމުގެ ގެރެންޓީ ދޭ ފަރާތަކަށް ފުދިގެންވެޔޭ. ދެން އޭނަ މި 1000 ދީނާރު އެންމެ ފަހުން މި މީހާޔަށް ދެނީ. މި މޫސާގެފާނުގެ މި ގައުމުގެ މީހާޔަށް އެ 1000 ދީނާރު އެންމެ ފަހުން ދެނީ. ދެން މީނަ މި ލާރި ހިފައިގެން މީނަ މިދިޔައީ ކަނޑު ދަތުރުކޮށްފަ، ބޯޓަކަށް އަރައިގެން ދަތުރުކޮށްފަ މިދިޔައީ މީނަގެ ރަށަށް. ދެން މީނަގެ ރަށުގަ މީނަ ހުއްޓާ އެ 1000 ދީނާރު އަލުން އަނބުރާ އޭނަޔަށް ދޭން ބުނި ވަގުތު އައިސް ޖެހިއްޖެ. ދެން އެކަމަކު އެ ދަރަނި ނެގި މީހާ، އެ ދަރަނި ދިން މީހާގެ ރަށަށް ދާނެ އެއްވެސް ގޮތެއް ނެތް. އެ ދަރަނި ދިން މީހާގެ ރަށަށް ދާނެ އެއްވެސް ގޮތެއް ނެތް. އެއްވެސް ބޯޓެއް ނެތް އެ ރަށަށް ދާ ބޯޓެއް. އެއްވެސް ބޯޓެއް ނެތް. ދެން ކިހިނެއް ހަދާނެ؟ ވަރަށް، ވަރަށް ދުރު. އެ ކިހިނެއް ފަތާފަ ދާނީވެސް؟ ދެން އޭނަ މިކަމާ ވަރަށް ދެރަވެއްޖެ. ވަގުތު ޖެހިއްޖެ. 1000 ދީނާރު އެބަ އޮތް އޭނަ ދޭން ރެޑީކޮށްފަ، އަނބުރާ ދޭން ރިޓާން ކުރަން އެބަ ރެޑީކޮށްފަ، އެކަމް އެ ދޭނެ ގޮތެއް ނެތް. ދެން އޭނަ ހެދި ގޮތް އިނގޭތަ؟ އޭނަ ހެދި ގޮތް އިނގޭތަ؟ އޭނަ ދެން ކުރާ ކަމަކީ ލޮގަކަށް މިކަހަލަ ލަކުޑިގަނޑަކަށް، ލަކުޑިގަނޑެއްގެ މިތަނުން އޭނަ ލޯވަޅެއް ތޮރުފަނީ. ލަކުޑިގަނޑެއްގެ މިތަނުން އޭނަ ލޯވަޅެއް ތޮރުފާފަ، އެ 1000 ދީނާރު ލަނީ އެ ލަކުޑިގަނޑުގެ އެތެރެޔަށް. ދެން އޭނަ ސިޓީއެއް ލިޔަނީ. މެސެޖެއް. ސިޓީއެއް ލިޔަނީ، މީ އަހަރެންގެ ފަރާތުން މިވެނި މިވެނި މީހަކަށް ދޭ 1000 ދީނާރެއް ކިޔާފަ، އެ ސިޓީ ލަނީ، ސިޓީއާ އެ 1000 ދީނާރާ އެ ލާރިޔާ ލަނީ މީގެ ތެރެއަށް. ލާފަ ރަނގަޅަށް ބަންދު ކޮށްލަނީ ފެން ނުވަންނަ ގޮތަށް. ރަނގަޅަށް ބަންދު ކޮށްލަނީ ފެން ނުވަންނަ ގޮތަށް. ބަންދު ކޮށްލާފަ އޭނަ ދެން މިދަނީ މޫދު ކައިރިއަށް. މޫދު ކައިރިއަށް ގޮއްސަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ކުރަނީ. އޭނަ ދުޢާގަ އޭނަ ކީކޭކަން އިނގޭތަ އޭނަ ބުނީ؟ އޭނަ ބުނަނީ، އޭ ﷲ އޭ، ﷲ ދެނެވޮޑިގެން ވެޔޭ އަހަރެން މި 1000 ދީނާރު މިވެނި މީހެއްގެ އަތުން ނެގި ކަމަށް. ﷲ ދެނެވޮޑިގެން ވޭ، Allah knows. ދެން އޭނަ ބުނަނީ، އަދި އަހަރެން ﷲ ޔަކީ މިކަމަށް ހެކިވެރިއެއްކަމަށް އަހަރެން ﷲ ކަނޑައެޅީމޭ. އަދި އެ ދަރަނި ދިން މީހާ މިކަމަށް ރުހުނޭ. އަދި ﷲ އަހަރެން ކަނޑައެޅީމޭ މި ގެރެންޓީ ދޭނެ ފަރާތަކަށް ވެސް. އަދި ދަރަނި ދިން މީހާ އެކަމަށް ވެސް ރުހުނޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލަކުޑިގަނޑު އޭނަޔާ ހިސާބަށް، އޭނަޔާ ހަމަޔަށް މި ލަކުޑިގަނޑު ގެންދަވާށިއޭ ކިޔާފަ އޭނަ ދުޢާ ކޮށްފަ، އޭނަ ކިހިނެއް މި ހަދަނީ؟ އެ ލަކުޑިގަނޑު ދޫކޮށްލަން. އެ ލަކުޑިގަނޑު ދޫކޮށްލަން. ދެން އޭނަ އެތަނުގަ މި ހުންނަނީ އެ ލަކުޑިގަނޑު ދަންދެން. ވަރަށް، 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 ވަރަށް ދުރަށް ދަންދެން، އޭނަ ނުފެންނަ ހިސާބަށް ދުރަށް ދަންދެން އޭނަ އެތާނގަ މި ހުރީ އެ ލަކުޑިގަނޑަށް ބަލަން. ހުރެފަ ދެން އޭނަ މި ދިޔައީ އޭނަގެ ގެޔަށް. އެހެން އޭނަ ކީއް މި ކުރީ؟ އޭނަޔަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް މި ކުރީ އެ ލާރި އަނބުރާ އެމީހާޔަށް ދޭން. ހުރިހާ މަސައްކަތެއް އޭނަ ކޮށްފަ އޭނަ ކީއް މި ކުރީ؟ ﷲ އަށް ކިހިނެއް މި ކުރީ؟ ދުޢާ ކޮށްފަ ޓްރަސްޓް ކުރީ. ﷲ އަށް ވަކީލް ކުރީ. ހުރިހާ ކުދިންނަށް އިނގިއްޖެތަ؟ ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކޮށްފަ، ދުޢާ ކޮށްފަ، ﷲ އަށް ވަކީލް މި ކުރީ. އައްތަވައްކުލް. ދެން އޭނަ ފަހުން ލިބިއްޖެ ބޯޓެއް، އެ ދަރަނި ދިން މީހާގެ ރަށަށް ދާން. އޭނަ ފަހުން ފުރުސަތު ލިބިއްޖެ އެ ރަށަށް ދާން. ދެން އޭނަ މި ދަނީ ބޯޓަށް އަރައިގެން 1000 ހަމަ ދީނާރު ހިފައިގެން އޭނަ މި ދަނީ. އަނެއްކާވެސް އެހެން 1000 ދީނާރު ހިފައިގެން މި ދަނީ އެ ބޯޓުގަ. ގޮއްސަ އެ ދަރަނި ދިން މީހާޔާ މީނަޔާ ދިމާވެއްޖެ. އެމީހާ ކައިރިއަށް ގޮއްސި. ގޮއްސަ މި ބުނަނީ، މިއޮތީއޭ. 1000 ދީނާރު މިއޮތީއޭ. ބުނީމަ އޭނަ ބުނަނީ ކީކޭ؟ އާ، ތި 1000 ދީނާރު ބާއްވާށޭ. އަހަންނަށް 1000 ދީނާރު މިހާރު ލިބިއްޖެޔޭ. ކިހިނެއްކަން އިނގޭތަ އޭނައަށް ލިބުނީ؟ އޭނަ މި ހުންނަނީ، އޭނަޔަށްވެސް އިނގޭ މިހާރު މި ދަރަނި އަދާކުރާ ވަގުތު މިހާރު އައިއްސިކަން. އެހެންވީމަ ދަރަނި އަދާކުރާ ވަގުތު އައިމަ އޭނަ މި ކުރާ ކަމަކީ ކޮންމެ ދުވަހަކު އޭނަ މި ދަނީ މި އަނެއް ބީޗް ކައިރިއަށް، އެ މޫދު ކައިރިއަށް މި ދަނީ. ދެން އެ މޫދު ކައިރިއަށް އެ އަންނާނެ ކޮންމެ ދުވަހަކުވެސް ބޯޓުތައް އެހެން ރަށްރަށުން ދޯ؟ އޭނަ މި ހުންނަނީ އެތާ ކައިރިއަށް ގޮއްސަ މި މީހާ އާދޭތޯ ބަލަން. ދެން އެއްދުވަހަކު މިގޮތަށް އޭނަ އެތާގަ ހުއްޓާ އެއްކަލަ ލަކުޑިގަނޑު މިއޮތީ ގޮނޑުދޮށަށް އައިއްސަ، ބީޗް ކައިރިއަށް އައިއްސަ މިއޮތީ އެއްކަލަ ލަކުޑިގަނޑު. ދެން އޭނަޔަކަށް ނޭނގެ މީ ހާއްސަ ލަކުޑިގަނޑެއްކަމެއް. އޭނަ ހަމަ މި ލަކުޑިގަނޑު ހަމަ މި ނެގީ. އޭނަ މި ނެގީ އެއްކަލަ އޭރު ކުރީގަ މި، ކުރީގެ އެއްކަލަ އަލިފާން ބޭނުން ވެއްޖިއްޔާމުން، ކުރީގެ އެއްކަލަ ކައްކަން ވެސް ބޭނުން ކުރާނީ މި އަލިފާން ދޯ، މި ކަހަލަ ލަކުޑި. އެހެންވީމަ އޭނަ އެއްކަލަ ގޭގަ މި ކައްކާ މި ކަހަލަ ކަންކަން ކުރަން ވެގެން އޭނަ ހަމަ މި ލަކުޑި މި ގަނޑު ހިފައިގެން އޭނަ މި ދިޔައީ. ގޮއްސަ މި ލަކުޑިގަނޑު އެއްކަލަ އަނެއް ކުދި ކުދި ކޮށްލަން ވެގެން، މި ކުޑަ ކުޑަ ކޮށްލަން ވެގެން މި ޖަހާ ބުރިކޮށްލަން ވެގެން މި ޖެހި ހުޅުވާލަން ވެގެން. ޖެހި ތަނާ އޭނަޔަށް މި ފެނުނީ އޭނަގެ އެއްކަލަ 1000 ދީނާރު. ދެން އެއާ އެއްކޮށް އޭނަޔަށް މި ފެނުނީ އެއްކަލަ އެމީހާ ލިޔުނު ސިޓީ. އެހެންވީމަ އޭނަ އެނގިއްޖެ މީ ކާކުގެ ފަރާތުން އައި 1000 ދީނާރެއްކަން އޭނަ އެނގޭ. އެހެންވީމަ އޭނަ މި ބުނަނީ އެއްކަލަ މީހާ އަލުން އަނެއްކާ 1000 ދީނާރު ދިނީމަ، ނޫން ނޫން، ތީތި ބާއްވާ. އަހަންނަށް މިހާރު 1000 ދީނާރު ލިބިއްޖެ. އެހެންވީމަ ތީތި ބާއްވާ. ދެން އޭނަ ބުނަނީ، އެހެން ތީތި ބާއްވާށޭ. ދެން ދާށޭ އަނބުރާ ރަށަށް. ހަމަ ތިގޮތަށް ރަނގަޅަށް ޞާލިޙެއްގެ ގޮތުގަ ތިގޮތަށް އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންވާ ޙާލުގަ ތިގޮތުގަ އަބަދުވެސް ހުންނާށޭ، އަބަދުވެސް ރަނގަޅަށް އުޅޭށޭ، އަނބުރާ ރަށަށް ދާށޭ. އަހަންނަށް މިހާރު 1000 ދީނާރު ލިބިއްޖެ. ތިކުދިން ކައިރީގަ މީހަކު އެހީވެ ބަލާށޭ ބުނެފިއްޔާމު، ތިކުދިން އެމީހަކަށް ކިހިނެއް ހަދާދޭނެ؟ އެހީވާނީ. ވީ ވަރަކުން ވާނެ އެމީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން. އެއީ އަހަރުމެންނަކީ މުސްލިމުން. އެހެންވީމަ އަހަރުމެން ޖެހޭނެ ހުރިހާ މުސްލިމުން ދެކެވެސް ލޯބިވާން. މިހާރު ދެވަނަ ސުވާލަކީ، މިސާލަކަށް ތިކުދިން ވެސް ހަމަ ތިކުދިންގެ ރައްޓެހި ކުއްޖެއްގެ އަތުން ނަގާފާނެ އެއްޗެއް މިސާލަކަށް ކުޅެލަން ނަގާފާނެ ކުޅޭ އެއްޗެއް ވެސް ނަގާފަ ބުނެފާނެ، މާދަމާ ދޭނަމޭ ކުޅެލާފަ. ދެން ތިކުދިން ކިހިނެއް ހަދާނީ؟ މީ އަހަރެންގެ އެއްޗެއް، އަހަރެން މީ ނުދޭނަން. އެހެން ބުނާނެތަ؟ ނުދޭން. އެހެނެއް ނަހަދާން ދޯ؟ ހަމަ އެ ކުއްޖެއްގެ އެއްޗެއް ނަގާފިއްޔާމު ޖެހޭނެ އެ އެއްޗެއް އެ ކުއްޖަކަށް އަނބުރާ ދޭން ދޯ؟ ކިތަންމެ ބޭނުންވާ އެއްޗެއް ވިޔަސް ވެސް. ތިންވަނަ ސުވާލަކީ، ތިކުދިން މިހެން އުޅޭ އިރުގަ، ތިކުދިންނަށް ކަމެއް މިސާލަކަށް ހަމަ ވަރަށް އުނދަގޫވީ، ހަމަ އެއްގޮތަކަށް ހަމަ އެކަމެއް ކުރަން ހަމަ ނޭނގުނީ، ހަމަ ނުކުރެވުނީ. އެހެން ވެއްޖާ ތިކުދިން ކިހިނެއް ހަދާނެ؟ މާތް ﷲ އަށް ދުޢާ ކުރާނީ. އޯކޭ، ފުރަތަމަ ކަމަކަށް މާތް ﷲ އަށް ދުޢާ ކުރާނީ. ދެވަނަ؟ ދެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނީ. ވަރަށް ގަދަޔަށް މަސައްކަތްކޮށް ﷲ އަށް ދުޢާ ކޮށްފަ، އަދި ﷲ އަށް އިތުބާރު ކޮށްފަ ހަމަ ކުރިއަށް ދާނެ ދޯ؟ ހަމަ ކުރިއަށް ދާނެ. އެއްވެސް ކުއްޖަކު އެއްވެސް ކަމެއްގަ މިހެން އުޅޭ އިރުގަ އުއްމީދު ކަނޑާލައިގެން ނުވާނެ. We never give up. ގިވް އަޕް ނުކުރާނެ އެއްވެސް ކަމެއްގަ. އަބަދުވެސް ހަމަ ވީ އެންމެ ބޮޑަކަށް ވާނެ މަސައްކަތް ކުރަން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ކޮށްދެއްވާނެ. އިނގޭ ހުރިހާ ކުދިންވެސް. އެހެންވީމަ އަސްލު މި ވާހަކައިން ތިކުދިންނަށް ކޮންކަމެއް މި އިނގެނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓްރަސްޓް ކޮށްފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިތުބާރު ކޮށްފަ، ދުޢާ ކޮށްފަ، ދެން ކުރެވުނު އެންމެ ބޮޑަކަށް ކަމެއް ހޯދަން މަސައްކަތް ކޮށްފިއްޔާމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ކޮށްދެއްވާނެތަ؟ ކޮށްދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް އެކަމެއް ކޮށްދެއްވާނެ. ހަމައެކަނި ތިކުދިން ކީއްކުރަން މި ޖެހެނީ؟ ދުޢާކޮށްފަ ﷲ އަށް އިތުބާރު ކުރަން ޖެހެނީ. ﷲ އަށް އިތުބާރުކޮށް، ﷲ އަށް ވަކީލްކޮށް، ﷲ އަށް ޓްރަސްޓް ކުރަން މި ޖެހެނީ. ކޮށްފަ، އެކަމަކު އަދި އެބަ ޖެހޭ ކުރެވުނު އެންމެ ބޮޑަކަށް މަސައްކަތް ކުރަން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް އެކަމެއް ކޮށްދެއްވާނެ. ހަމަ މި 1000 ދީނާރު ނެގި މީހާޔަށް އެކަން ކޮށްދިން ގޮތަށް. ބޭބެ އުއްމީދު ކުރަން ތިކުދިންނަށް މި ވާހަކައިން ވަރަށް ރަނގަޅު ފިލާވަޅުތަކެއް ލިބުނު ކަމަށް. ހުރިހާ ކުދިން ވެސް މި ވާހަކަ އަޑުއެހީތީ ވަރަށް ބޮޑަށް ބޭބެ ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ ހުރިހާ ކުދިން ވެސް.